첫 승! 와우! 축하드리겠습니다. 이런거 처음 해봐가지고 지금 왔다갔다해요. 좋습니다. 오늘의 스윙투수 오늘의 첫 승 받았구요. 5이닝 동안 1신짐 1신점이었습니다. 프로댐 첫 승 기분이 떴습니다. 오늘 편의점에 높여서 점수가 좀 안되는데 첫 승 받은거 같으니깐 좋은거 같습니다. 네 좋습니다. 손에 들고 있는거는 첫 승 공? 요거 어떻게 보면 하실거에요? 어떤 케이스에 네 케이스에 기록적인 공이 아닐까라는 생각이 듭니다. 오늘 시윙 첫 승 있는데 말처럼 볼넨 6개 이거 어떻게 생각하십니까? 어? 힘이 많이 들어갔고요. 긴장은 저번 선발보다는 힘이 많이 들어간거 같았어요. 좋습니다. 다음 경기 때는 힘 빼시고 멋진 경기 부탁드리도록 하면서 팬여러분들께 응원 메세지 한번 부탁드리겠습니다. 앞으로도 앞으로도 아프지않고 계속 열심히 할테니까 고맙습니다. 고맙습니다. 마지막으로 팬여러분 사랑합니다. 요거 한번로 끝나도록 하겠습니다. 시기지역 응원해주시죠. 기분좋죠? 네. 웃으면서 하나 둘 셋 팬여러분 사랑합니다. 하나 둘 셋 팬여러분 사랑합니다. 하하하하 팬여러분 사랑합니다. 약 한 시간 뒤에 이대신 게이트 앞쪽에서 다시한번더 잘 반영할 수 있도록 응원을 부탁드리도록 하겠습니다. 돌아가시는 길 안녕히 돌아가시고 다음 흔행역 이때 다시한번더 만나 뵙도록 하겠습니다. 고맙습니다. 고맙습니다.